ตะวานี้ก็เป๋นวันพระวันศีล เป๋นวันตี้เฮาได้ไปวัดวาอารามกั๋น ตะวาต๋อนบ่ายก็ได้ขึ้นไปพำนักพักตี้วัดพระธาตุศรีมหาโพธิ์ตโปธาราม ซึ่งก็มีญาติโยมป้อศีลแม่ศีลได้ไปจ๋ำวัดปฏิบัติธรรม ตี้หั้นก็ประมาณ 10 กว่าท่าน มีปี้น้องหัวฝายเวียงหวาย แล้วก็ป้อหนานเฮือนบ้านปัญจะ ซึ่งเป๋นป้ออาจ๋ารย์ป้อหนานเป๋นเก๊าเป๋นกั๋น ก็ได้ปากั๋นไหว้พระสวดมนต์กั๋น แล้วก็พำนักพักตี้หั้นหนึ่งคืน ตื่นขึ้นมาก็ได้ไปทำวัตรสวดมนต์ สัก 6 โมงเกิ่งเนี่ย ญาติโยม ฝนตกแล้วนะ ฝนเริ่มตกลงมาแล้วนะ ต๋อนนี้ก็ยังตกปรอยๆ อยู่ ดูเหมือนพายุลูกใหม่จะเข้ามาในวันตี้ 15 16 นะ 15 16 เนี่ย พายุลูกใหม่ เมื่อฝนตกฝนซึง ก๋านสัญจรไปมาตี้ไหนนั้นก็ลำบากปอสมควร ขับรถขับรางก็ต้องระมัดระวัง จะไปฟ้าวจะไปฟั่ง รถเครื่องรถยนต์ คนเดินเท้า ตี้ชื้นแฉะ ในกาดในลีนี่ญาติโยมนะ มันชื้นมันแฉะ เดินไปไหนก็ใส่เท้าบูทใส่หยังเหียหื้อเรียบร้อย แล้วก็ดูเหมือนก๋างเดือนนี่นะ ไอ้โควิด 19 นี่ก็เข้ามาระบาดนะ ตางอำเภอฝางเฮาก็เฝ้าระวังอยู่หลายตี้ แล้วก็โรงพยาบาลสนามก็เกิดขึ้นมีขึ้นแหมละ ตี้ป้อมน้ำมันฝาง ตี้โรงพยาบาล ท่านนายอำเภอฝางก็ได้โทรศัพท์มาบอกว่า หลวงป้อ จ้วยสอดส่องดูแล ว่างานอันใดตี้บ่สมควรตี้จะจัดเตื้อในช่วงนี้ก็เลื่อนไปก่อนนะ เช่นว่างานสลาก ก๋านตานสลาก ก๋านทำบุญสุนตาน ก็บ่หื้อมันเกินกว่า 50-60 คนนะ อย่างตี้วัดสันทรายคลองน้อยนี่ เปิ้นก็เลื่อนละ เลื่อนสลากไป ตี้จริงก็จะตานสลากวันตี้ 15 เนี่ยนะ เลื่อนไปละ เพราะว่าโรคภัยไข้เจ็บมันระบาดเกิดขึ้นไปทั่ว เดี๋ยวเกิดขัดอ้าว เกิดหยังติดระบาดกั๋นก็จะเป๋นตี้ลำบาก ญาติโยมนะ ลำบาก วันนี้วันตี้ 15 ตุลาคม ทางมหาเถรสมาคมก็ก๋ำหนดหื้อพระเณรได้สอบนักธรรมกั๋น ทั่วประเทศนะ ทั่วประเทศ ตี้อำเภอฝางเฮาก็มาสอบนักธรรมชั้นตรี ตี้วัดพระบาทอุดม แบ่งเป๋นสี่ห้าห้อง ห้องละ 20 ต๋น ก็นั่งห่างกั๋นปอสมควร ตังหมดก็มี 91 รูป ก็จัดห้องสอบ เลขาได้จัดห้องสอบ กองงานเลขาได้จัดเรียบร้อยแล้ว ก็จะเริ่มสอบกั๋นตั้งแต่บ่ายโมง ฉันข้าวตี้วัดใผวัดมัน แล้วก็มาตี้นี่ บ่ได้เลี้ยงข้าว เลี้ยงภัตตาหารเพลแต่ประการใด เพราะว่าลำบากเรื่องก๋านโรคระบาดเนี่ย ก็ฉันของใผของมันตี้วัดตี้วาของเฮา แล้วก็เดินทางมาสอบ เริ่มสอบตั้งแต่บ่ายโมงเป๋นต้นไป เถิงบ่าย 3 โมง 3 ชั่วโมง วันนี้ก็จะเป๋นก๋านสอบวิชาเรียงความแก้กระทู้ธรรม วันนี้นะ สอบ 4 วัน อันนี้ก็แจ้งหื้อครูบาอาจ๋ารย์พระเจ้าประสงค์ ตี้มีนักเรียนตี้จะสอบนักธรรมประจ๋ำปี๋ เปิ้นก็จะเริ่มสอบกั๋นวันนี้ทุกอำเภอ ทุกอำเภอ ทางงานศพของตุ๊เจ้า พระสมุห์อุทิศ วัดปุ้น วัด แม่สูนหลวง เลขาเจ้าคณะตำบลแม่สูนก็ยังตั้งศพไว้ คืนนี้ก็จะเป๋นคืนสุดท้าย วันพูกนี้ก็จะปิดศพ ก็ตี้ญาติโยมจะไปทำบุญสุนตาน หรือพระเจ้าพระสงฆ์ไปตี้หั้นก็เปิ้นจัดเก้าอี้คัดกรองไว้หื้อเหมาะสม บ่หื้อมันนักจ๋นเกินไป บ่หื้อแออัดจ๋นเกินไป อันนี้ก็เป๋นเรื่องของก๋านทำบุญ ทำบุญในงานศพ บึดหลวงพ่อก็จะได้ไปเตสน์สักกำ เตสน์ตี้หั้นแล้วก็จะได้ปิ๊กมาเตสน์ มาทำน้ำมนต์ตี้สถานีวิทยุเฮา เปื้อจะได้ออนไลน์ไปหลายๆ ตี้ อันนี้เฮา บึดเฮาก็จะเอาธรรมตี้เกยอัดไว้มาแสดงมาเติดก่อน และช่วงท้ายก็จะได้มาปบกับญาติโยมท่านสาธุชน ประมาณสัก 9 โมงป๋าย 9 โมงเกิ่งเนี่ย อย่างจ๊า นี่ก็แจ้งญาติโยมท่านสาธุชนตังหลายฮับทราบตวย วันนี้ได้ฮับความอนุเคราะห์เมตต๋าจากศรัทธาป้อศีลแม่ศีลตี้ไปจ๋ำศีลนอนจองนอนวัดตี้วัดพระธาตุศรีมหาโพธิ์ ฮับเป๋นเจ้าภาพจองกฐิน ตี้จะตอดวัดพระธาตุศรีมหาโพธิ์ในวันตี้ 17 เดือนพฤศจิกา เดือนหน้าปู้นนะ ญาติโยม ตรงกับเดือนยี่เหนือขึ้น 13 ค่ำ เจ้าภาพเก่าก็คือ สวนส้มหนูนา ตำบลบ้านปิ่นนี่เป๋นเจ้าภาพเป๋นประธานหื้อ โดยก๋านนำของคุณบุญธรรม คุณพันนี งามล้ำ พร้อมโดยสวนส้มต่างๆ ก็จะได้ทำบุญสุนตานตอดกฐิน กฐินตี้ตอดบนวัดพระธาตุศรีมหาโพธิ์น่ะก็มีความจ๋ำเป๋นและสำคัญ เพราะว่าเป๋นก๋องทุน ญาติโยม ก๋องทุนเป๋นค่าน้ำค่าไฟ ค่าดูแลพระเจ้าองค์ใหญ่ ตี้ไหนมันลุมันปัง ตี้ไหนมันจะได้ซ่อมได้แซม และดูแลสถานที่วัดพระธาตุศรีมหาโพธิ์พระเจ้าองค์ใหญ่ ทุกบาททุกสตางค์นั้นมีประโยชน์นะ เฮาก็จัดเป๋นก๋องทุนเป๋นประจ๋ำทุกปี๋นะ อันนี้ก็ขอเชิญชวนเจ้าภาพตี้ได้ฮับเป๋นจองกฐินก็คือป้อดวงดี แม่จิ่ง ส่างกุย อันนี้บ้านแม่ใจ๋ ก็ฮับเป๋นเจ้าภาพสามก๋อง 3,000 บาท ก๋องละ 1,000 บาท นายยาจิ่ง นางเงิน นึ่งก๋อง 1,000 บาท ลุงซอ แม่ป้ายิง นึ่งก๋อง 1,000 บาท นางสาวนัชกมล แช่กุย นึ่งก๋อง 1,000 บาท นายปฐม แม่อำพร อาจมา อาจหาญศรี นึ่งก๋อง 1,000 บาท ป้อใจ๋ แม่คำ เกื้อการุณวงศ์ นึ่งก๋อง 1,000 บาท ป้อยาจิ่ง แม่เมี้ย ทุนอู นึ่งก๋อง 1,000 บาท ป้อหนาน อุ่นเรือน แม่นิด ยาระมัง ตี้บ้านปัญจะ นึ่งก๋อง 1,000 บาท ป้อสุชาติ แม่บัวพันธ์ เอกวรรณ นึ่งก๋อง 1,000 บาท ดาบตำรวจสมศักดิ์ เจริญบุญ แม่ปิ่นตา คำอู นึ่งก๋อง 1,000 บาท ป้อหลวง สุทธิพงษ์ แม่หลวงหอม พงษ์จาม นึ่งก๋อง 1,000 บาท แล้วก็ป้อหลวงคำนิง แม่หลวงออนปริยา กอบแก้ว นึ่งก๋อง 1,000 บาท แล้วก็แม่มาศ เทพรักษ์ นึ่งก๋อง 1,000 บาท แล้วก็ป้อหนานทุน วงศ์เป็ง ป้อหนานทุน วงศ์เป็ง คุณเจ๊พร เจ๊แดง แม่เจ๊แดง อันนี้เก้าก๋องเน่อ เปิ้นฮับเป๋นเก้าก๋อง เจ๊แดง กิตติกูล เก้าก๋อง 9,000 บาท แล้วก็แม่มาศ ธีรสิงห์ บ้านหัวฝาย อันนี้ก็ฮับไปสองก๋อง 2,000 บาท ขออนุโมทนาสาธุเน่อญาติโยม นี่จะร่วมตอดกฐินตวยกั๋น ตี้วัดพระธาตุศรีมหาโพธิ์ วันตี้ 17 ปู้นก่อน วันพุธตี้ 17 เดือนพฤศจิกายน ส่วนตางวัดพระบาทอุดมนะ เฮาก็จะตอดในวันตี้ 7นะ เดือนพฤศจิกายน ออกพรรษาลาพระเจ้าแล้ว เดือนหน้าเนี่ยวันตี้ 7 วันอาทิตย์ตี้ 7 อันนี้ก็โดยมีคุณธานินทร์ สุภาแสน อดีตผู้ว่าราชการจังหวัดเจียงฮาย ลำปาง แล้วก็เจียงใหม่ เปิ้นจะได้สมานสามัคคีร่วมตอดกฐินสามัคคี 999 ก๋อง ก๋องละ1,000 บาท ก็เจิญจวนญาติโยมรับเป๋นเจ้าภาพร่วมกั๋นได้นะ จึงขออนุโมทนามา ณ โอกาสนี้ แล้วต๋อนนี้ก็มีแม่วัชรี เชี่ยวนพรัตน์ อันนี้เปิ้นเป๋นเจ้าภาพบูรณะพระธาตุ200 บาท แล้วก็ไฟฟ้าวิทยุแหม100 บาท บ้านป่าบงเวียงเน่อ แม่วัชรี เชี่ยวนพรัตน์ ก็รับเป๋นเจ้าภาพบูรณะพระธาตุ200 บาท แล้วก็เป๋นเจ้าภาพไฟฟ้าของสถานีวิทยุชุมชน100 บาท ขออนุโมทนาสาธุมา ณ โอกาสนี้ตวย วันนี้ก็เอาสาระธรรม ธรรมะตางสุขใจ๋มาฝากหื้อแก่ญาติโยม ในวันนี้นั้นก็จะเอาเรื่องความปลอดภัยมาฝากหื้อแก่ญาติโยม เฮาก็ลองฟังพิจารณาดู ความปลอดภัยนี่มันเป๋นจาใด เปิ้นก็บอกว่า ดูๆ รอบๆ ตั๋วเฮาอะ ตึงวันเนี้ยญาติโยม หันมีอันตราย มีภัยคุกคามชีวิตเฮาอยู่มากมายเหลือเกินนะ เพราะว่าชีวิตทุกชีวิตในโลกเนี่ย เหมือนสิ่งตี้แหวกว่ายอยู่ในห้วงมหันนบ ห้วงน้ำอันกว้างใหญ่ หรือเหมือนดวงเทียนที่ถูกจุดขึ้นในท่ามกลางลมแรงพายุ บ่ฮู้ว่ามันจะดับเมื่อใด ก๋านบริหารชีวิตจึงบ่ใจ้เป๋นของง่าย เพราะมันเป๋นของบอบบางต่อก๋านผจญกับโลกอยู่มาก ถ้าหากบ่ได้รับก๋านพิทักษ์รักษาในตางตี้ถูกแล้วก็มีแต่ความเสื่อมความเสีย สิ่งตี้น่าเป๋นห่วงตี้สุด บ่ใจ้สิ่งอื่นอยู่ห่างไก๋ออกไป บ่ใจ้สมบัติพัสถาน บ่ใจ้ญาติปี้น้องวงศ์วานตังหลาย บ่ใจ้อื่นตังสิ้น ตนของตนเองต่างหากตี้น่าเป๋นห่วง เพราะทุกสิ่งทุกอย่างภายนอก อันมีตั๋วตนของเราเป๋นสำคัญตังนั้น มันเป๋นศูนย์กลางแห่งความตุ๊กข์ความสุขนะ มันเป๋นกุญแจแห่งความปลอดภัยและความบ่ปลอดภัยตังมวล ฉะนั้นคนเฮาหื้อตั้งสติรักษาตนไว้หื้อดี เหมือนรักษาลำเรือตี้พายออกสู่ทะเลหลวง บ่หื้อมันเอียงวูบไปข้างใดข้างนึ่ง อุดรูตี้มันฮั่ว บ่หื้อน้ำไหลเข้า ถือไม้พายไปโดยความระมัดระวัง ได้ชื่อว่าได้สร้างความปลอดภัยหื้อแก่ตนเองแล้ว ทุกสิ่งทุกอย่างภายนอกก็ได้รับความปลอดภัยไปพร้อมกั๋น โย จะ รักขะติ อัตตานัง รักขิโต ตัสสะ พาหิโร ผู้ใดรักษาตนได้ ภายนอกของผู้นั้นก็เป๋นอันรักษาไว้ด้วยเช่นเดียวกั๋น นี่เป๋นพุทธภาษิต ธรรมบทจากพุทธนิกาย พระองค์ได้ตรัสไว้ เพราะฉะนั้นก๋านรักษาตั๋วเองตั๋วเก่า รักษาจิตตั๋วเองเนี่ยเป๋นเรื่องสำคัญ ญาติโยมนะ อย่าไปป่อยจิตป่อยใจ๋ ป่อยหื้อมันหลงระเริง หลงระเริง กึ๊ดไปจิปาถะ หื้อมันอยู่ในขอบในเขต บ่หื้อจิตใจ๋เฮาเนี่ยมันฟุ้งซ่าน จิตใจ๋เฮาฟุ้งซ่านรำคาญเนี่ย จิตใจ๋บ่ต้อมบ่หนิม ญาติโยม มันก็มีแต่ความทุกข์ระทม เก็บเรื่องนั้น เก็บเรื่องนี้ เก็บมาสะสมอยู่ในจิตในใจ๋ โอ้ บางทีก็จะเป๋นแบดเป๋นบ้าไปนะ เป๋นแบดเป๋นบ้า ถ้าไปเข้ากรรมฐานเรียกว่ากรรมฐานแตก ควบคุมตั๋วเองบ่ไหวบ่ได้อยู่ เนี่ยความปลอดภัย ในจิตใจ๋ ในร่างก๋าย ความเป๋นอยู่ ก๋านฮักษาตนก็จึงบ่มี เพราะฉะนั้นก๋านตี้จะสร้างความ สร้างภูมิฐานะ สร้างตน ก็คือได้ประพฤติปฏิบัติ สร้างเกราะป้องกั๋นภัยแห่งความตุ๊กข์ คืออยู่ตี้ตั๋วเฮา อยู่ตี้ตั๋วเฮา หื้อใจ๋เฮามั่นคง ญาติโยม ใจ๋มั่นคง ใจ๋หนิม ใจ๋แน่วแน่ ตางภาษาอิเล็กทรอนิกส์ หรือภาษาไฟฟ้า เปิ้นว่าหื้อมีเซฟตี้คัท เซฟตี้คัทนี่สำคัญญาติโยม เวลาต๋า หู จมูก ลิ้น ก๋าย ใจ๋เฮาไปสัมผัสนะ สัมผัสกับรูป เวทนา สัญญา สังขาร วิญญาณ ซึ่งเป๋นอายตนะภายนอกเนี่ย ต๋ากระทบกับรูป เรียกว่าต๋าไปสัมผัสกับรูป เกิดก๋านปรุงแต่ง เรียกว่าเวทนา เวทนาเนี่ย รูปมันสวยกา บ่สวยกา รูปงามบ่งามกา เปิ้นแต่งตั๋วดีงาม อะแหละ เหรอ อะแหละ เนี่ย มันอะแหละใส่เปิ้นอยู่นี่ อะแหละนะ เนี่ย ญาติโยมเนี่ย หื้อเฮาบ่ได้ควบคุมต๋า บ่ได้เรียกความสติ บ่ได้ฮู้ควบคุมตั๋วเอง ตั๋วเก่า ต๋า หู หูฟังเสียงก็เหมือนกั๋น ญาติโยมฟังเสียงดี เสียงเพราะ เสียงเสนาะโสต เสียงบ่ดี เสียงหยังก็ไปปรุงแต่ง เมื่อเฮาฮับเสียงแล้วไปปรุงแต่งตี้ใจ๋ ถ้าเสียงดี เสียงเพราะ เสียงสนุกก็ชอบอกชอบใจ๋ ถ้าเสียงบ่เสนาะโสตหูของเฮาก็บ่ชอบใจ๋ เพราะฉะนั้นเสียงนี่จะมีสองเสียงในโลกนี่ญาติโยม เสียงตี้เฮาชอบกับเสียงตี้บ่ชอบ เพราะฉะนั้นเมื่อเสียงมากระทบกับหูแล้วเฮาจะเยียะอย่างใด คือทำใจ๋หื้อสูงตรงก๋าง เจื้อมั่นในของจิตใจ๋ของตนเอง บ่หื้อหวั่นไหวกับรูปกับเสียง กับกลิ่นกับรส สิ่งตี้มีสัมผัสกับตางต๋า หู จมูก ลิ้น ก๋าย ใจ๋เฮา คือควรระวัง ระวังอยู่ตลอดเวลา ระวังนี่ก็คือก๋านสำรวมนั่นเองญาติโยมนะ ระวังต๋า หู จมูก ลิ้น ก๋าย ใจ๋ เมื่อเฮาระวังสำรวมต๋า หู จมูก ลิ้น ก๋าย ใจ๋ได้ คนเฮาก็อยู่แบบเป๋นคนบ่ประมาท ญาติโยมท่านสาธุชน ท่านเปรียบต๋า หู จมูก ลิ้น ก๋าย ใจ๋ เหมือนกับเต่าตั๋วนึ่งนะ เต่าเนี่ย เต่าเนี่ย เวลามันเตียว มันเดินออกมา มันมาสู่ก๋างข่วงวัด ถนนหนตางก็ดี ในบ้านในจองเฮาก็ดี เตียว เต่านี่ก็จะเตียวมาโกะกะโกะกะ มันยืดอวัยวะของมันออกหกตางเน่อ ยืดหัว ยืดหาง ยืดเท้าสี่ข้าง เวลาเดินเตียว เมื่อเต่ามันยืดออกมา มันเตียวไปในตี้ก๋างแจ้ง หมาหันเต่า ญาติโยม หมาหันเต่า มันก็นึกว่าสัตว์อะหยังเตียวโกะกะโกะ มันก็ฟั่ง กระโดดเข้าไป กระโจนเข้าไปจะขบเต่า เต่านี่ก็เลยกั๋วเจ็บ กั๋วต๋าย ก็เลยหดอะ ญาติโยม หดหัวเข้ากระดอง หดหางเข้ากระดอง หดเท้าสี่ข้าง เหลือก้ากระดองตี้แข็งๆ โอ้ หมาก็ไปขบ ไปกัด ไปกั๋นบ่ได้ กระเต่า กระดองเต่านี่เต้าก็เป๋นหินนะ มันแข็งไง ญาติโยม ตี้เต่าหดนั้นก็เปรียบเหมือนว่าเฮา เหมือนกับตั๋วเฮาเนี่ย มีต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ตั๋วหมาก็คือกิเลส กิเลสตี้มาสัมผัสตางต๋า หู จมูก ลิ้น ก๋าย ใจ๋ เมื่อมาสัมผัสเมื่อใด ถ้าเฮาบ่ระวัง บ่ฮักษา บ่หด ญาติโยม บ่เฝ้าระวังฮักษา บ่หด บ่เจียมเนื้อ เจียมตั๋ว เจียมใจ๋ ความตุ๊กข์ตั๋วนั้น กิเลสตั๋วนั้นก็มาพอกพูนมัดกุ้มรุมจิตใจ๋เฮา เกิดความตุ๊กข์ วงจรความตุ๊กข์เกิดปรุงแต่ง จังกา เกียดกา ยินดี อยากได้ ต้องก๋านกาเนี่ยเกิดขึ้นละ เพราะฉะนั้นหื้อสำรวมระวังต๋า หู จมูก ลิ้น ก๋าย ใจ๋ สำรวมต๋าในเวลาหันรูป สำรวมหูในเวลาฟังเสียง สำรวมจมูกในเวลาดมกลิ่น สำรวมลิ้นในเวลาลิ้มรสอาหาร สำรวมใจ๋ก็คือฮับอารมณ์ตี้เป๋นอารมณ์ดีอารมณ์บ่ดี สำรวมก๋ายก็คือสิ่งตี้มาสัมผัสในก๋ายเฮา สิ่งตี้กระด้างแข็งหรือนุ่มนวล ชอบบ่ชอบ ก๋านสำรวมนะคือก๋านระวังนะ ญาติโยม ระวังบ่ได้ประมาท บ่ได้พลั้งได้เผลอ ความทุกข์ก็จะบ่เกาะกิ๋นใจ๋เฮามากนักจ๋นเกินไป นี่คือสำรวมอินทรีย์ อินทรีย์คือความเป๋นใหญ่ในร่างก๋ายเฮา ต๋าเป๋นใหญ่ในก๋านหัน ก๋านเห็น หูเป๋นใหญ่ในก๋านฟังเสียง จมูกเป๋นใหญ่ในก๋านดมกลิ่น ลิ้นเป๋นใหญ่ในก๋านลิ้มรสอาหาร ก๋าย ใจ๋เป๋นใหญ่ในก๋านฮับอารมณ์ ก๋ายเป๋นใหญ่ในก๋านสัมผัสอาหาร ความเป๋นใหญ่เนี่ยเฮาบังคับบังชาหื้อมันอยู่ถ้อยโอวาท โดยบ่ตั้งอยู่ในความประมาท เฮาก็อยู่ในโลกนี้ อยู่ในสังคมอย่างมีความสุข เผชิญกับเหตุก๋ารณ์ต่างๆ ได้ตลอดเวลา อย่างนี้เป๋นต้น เพราะฉะนั้นนี่เป๋นเรื่องสำคัญเน่อ สำรวมอินทรีย์หกเนี่ย ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ สำรวมก็คือก๋านระวัง จะไปหื้อมันพลั้งมันเผลอ ถ้าบ่ระวังแล้วพลั้งเผลอไป ความทุกข์ก็จะมาเกาะกิ๋นใจ๋ ความทุกข์ตางก๋าย ตางวาจ๋า ตางใจ๋ก็จะเกิดขึ้น นี่ฝากไว้นะญาติโยมต้านสาธุชน เอาละ วันนี้ได้มาปะมาปบญาติโยมต้านสาธุชนก็ปอสมควรแก่กาลเวลา ค่ำนี้บึดสัก 9 โมงเกิ่งก็คงจะได้มาปะกั๋นแหมรอบนึ่ง ก็ความผาสุก ความเจริญ ความมีธรรม จงบังเกิดมีแก่ญาติโยมต้านสาธุชนตังหลาย คือสาธุชนต้านตังหลายจงประสบสุขโชคดี ประกอบไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นทุกรูปทุกท่านทุกคนโดยเทอญ แม่น้ำสายใหญ่จากใต้ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรร